কারণ ডলার পাউন্ড যে ইউটিউব চ্যানেল দেয়, এই ডলারটা অইলো গিয়া আমেরিকা। সিলেটর নাটকগুলা আমরার লন্ডন আমেরিকা চলে, অউ কারণে আমার আরক ভাই ফয়সল ভাই আছইন আপনারার সামনে, হয়তো এটা হয়তো তাইন স্বীকার করবা যে যখন সিলেটি মাত আমরা হুনি ঢাকাত গিয়া, একজন মানষে পানর দোকানো খাড়াইয়া মাতে, তখন গিয়া পিঠিত আত দিয়া জিগাই, "বাড়ি কুনানো?" এই যে শুধু মাতর উপরে কিন্তু গিয়া আমরা জিগাই। তাইলে আমি সিলেট থাকি গিয়া যদি বাদর দিন গিয়া জিগাই আরকজনরে, "বাড়ি কুনানো?" যে মানুষ 2 বছর 3 বছর লন্ডন আমেরিকা পড়ি রইছইন, এই সিলেটি মাত হুনিয়া নাটকর বায় একবার চাই, তারার গেছে যথেষ্ট বিল্ডিং আছে, ভালা ভালা রোড আছে, ভালা ভালা পরিবেশ আছে। আর আমরা করি কিতা, ওই যে জুফি গরু, গরু, ছাগল, ইতা তুলিয়া ধরলে অয় কিতা যে বাচ্চাইন্তে দেখে। মানে প্রাকৃতিক গুলা, আমরার যে বাংলাদেশর যে প্রাকৃতিক গুলা দেখার লাগি একটা জানোর একটা টান থাকে। এবং আমার বাড়ি সিলেট দক্ষিণ সুরমা শিলা, কিন্তু একজন সুনামগঞ্জর মানষে চিন্তা করে সিলেটি নাটক আমার বাড়ির সাইডখান নি দেখা যায়। এই যে একটা টান, ভালা করি তাইন বুঝরা যে এখানো দেখা যাইতো না। বা মৌলভীবাজার, আপনারা মৌলভীবাজারর এখন মানষে চিন্তা করে মৌলভীবাজার নি দেখা যায়। যদি একটা সিন চকুর সামনে পড়ি যায়, আমরারে অনেক সময় পরিচিত যেরা আছইন না, ফোন দিয়া জিগায়, "ভাই, আমরার ওগুলা করছেন দেখছি, খুব ভালা লাগছে।" অউ একটা ফোকাস থাকি যায়। তা এই যে তখন আমরা ওই যে বইতাম, বইয়া চিন্তা ভাবনা করিয়া যে আমরা ওই সাইড থাকি লই যাই, তখন স্ক্রিপ্টর লগে মিলাইয়া আমরা শিল্পী নির্ধারণ করতাম, স্পট নির্ধারণ করতাম, করিয়া আমরা ডিরেক্টর কলা কৌশল নির্ধারণ করিয়া লইয়া যাইতাম, তখন একটা মান বাড়তো। আর এখন অইছে কিতা, আমরারে ফোনে বুকিং দেওয়া অয়, বা আমরাও বুকিং দেই অনেকরে, যে ভাই আগামী মঙ্গলবার আমারে দিলেই বা আমি মঙ্গলবার একটা নাটক করতাম, কারণ যাওয়ার তো আর সময় নাই, এভরিডে শুটিং। শুক্রবার পরে আমি 6 দিনও শুট করি। তখন গিয়া আসলে গল্প কিতা জিগাইলাম না, কিচ্ছু না। এই করি আমরা বিষয়গুলা। আমরার অনেকটা নাটক দেখা যায়, 10টা নাটকর মাঝে আটটাও বাদ আইয়ার, মানে স্ক্রিপ্টর লগে ক্যারেক্টারর মিল নাই, যেখানো ওই কটাই মিয়া ডিমান্ডও করের না, কটাই মিয়ারে নিয়া লাগাই দিছে, কটাই মিয়া করিয়া আইছইন, বিয়ালে পয়সা পাই গেছইন, শেষ। এই অইলো গিয়া মেইন বিষয়। তো এইগুতা কি আমরা এখন যেভাবে, আমরা আপনারা জানেন সিলেট visual media friends club, একটা ক্লাব, এই ক্লাবর তারা মায়া করি আমারে সভাপতি দিছইন, আমি এটার দায়িত্বে আছি। এবং আমরা বন্ধু বান্ধব মিলিয়া, বিশেষ করি তেরা মিয়া, আমি, বা আমরা আরো কিছু অনেক বন্ধু বান্ধব আছি আমরা, এগুলো সংগ্রাম কররাম যে না, আমরা এইভাবে আর নাটক না, স্ক্রিপ্ট ধরিয়া নাটক করা লাগে, আমি চেষ্টা কররাম তুলিয়া ধরা যায়। কিন্তু ওই যে আমরা ওই যে কইলাম যে আপনারা যারা ইন্টারভিউ নিরা, আপনারাও জানেন, আপনারাও এই নাটকর লগে, আমরার লগে আপনারা খুব জড়িত আছইন। আপনারা বলতেন, কইলেন নাটকর মাঝে নাটক বানাইলাম। আমরা এখন অই গেছে ইউটিউব আইছে, নিজস্ব চ্যানেল আছে, ছাড়ারও কোনো চিন্তা নাই, পাঁচজন মিলে গেলে আমি ওই নাটকটা করি। এতে করিয়া আগামী ভবিষ্যৎ যদি আমরা জাগাত না আইতাম পারি, তে ভবিষ্যৎ খুব, মানে সিলেটি নাটকর প্রতি মানুষ মুখ ফিরে দিব। ইউটিউব এমন একটা জাগা, ফেসবুক এমন একটা জাগা, আপনে দেখউক্কা এখানে শাহরুখ খানরে পান, সালমান খানরে পান, সাকিব খানরে পান, কটাইর নাটক কেনে দেখতো? তো এর লাগি আমি আপনারার মাধ্যমে বা আপনারার চ্যানেলর মাধ্যমে আমি অনুরোধ করবো, আমরা যারা নাটক বানাইরাম, অচিরেও কিন্তু আমরার সিলেটি নাটক থাকি মানুষে মুখ ফিরাই দিবো, আমরা যদি ঠিক না অই। আমি অনুরোধ করবো আপনারা যে একটা নাটক বানাউক্কা আস্তা সপ্তায়, বালা করি বানাউক্কা, বালা শিল্পী লইয়া বানাউক্কা, বালা কলা কৌশলী লইয়া বানাউক্কা। আমরা সিলেটর অন্ততপক্ষে দর্শকগুলা যেভাবে আছে এখন পর্যন্ত, আশা করি আমরা আরো 10 বছর চলতাম পারবো। কিন্তু যদি সিলেটর নাটকর উপরে থাকি মানুষে মুখ ফিরাইলায়, তাহলে আর টানিয়া আনতাম পারতাম না আমরা। আর আমরারও হাছা কথা যেখান 20 বছরর মতো অই গেছে, কাট্টুশালী ভাইও গেছে লন্ডন, তেরা ভাইরও মোটামুটি একটা বয়সও পড়ি গেছে, আমরাও নাটকর বয়স অই গেছে বাক্কা। কিন্তু নতুন কোনো শিল্পী আনেন, সব শিল্পী আইরা গিয়া কটাই মিয়ার লগে আইয়া টক্কর লওয়াত পাই গেছেন, তেরা মিয়ার লগে টক্কর লওয়াত পাই গেছেন, কিন্তু শিখাত কেউ আর না। আমি অনুরোধ করবো, শিখাত আউক্কা, আপনারা ধরিয়া রাখউক্কা।